అది రామ మందిరంకి సంబంధించిన అక్షింతలు తీసుకొచ్చారట మా ఊళ్ళో వస్తారు ఇప్పుడు ఇంటింటికి వచ్చి. నేను తానం చేయలేదు కాబట్టి పోలేదు. ఇక తానం చేసింది పోయి తీసుకొస్తా అని పోతుంది. ఏం తీసుకోపోతున్నావు? ప్లేట్ ఆగమాగం పో గీడున్నారు పో. వస్తుంది పడుతున్నావు. ప్లేట్ అన్నారని నేను తీసుకెళ్ళి అసలు అదే కొంచెం మరి చేతిలో పట్టుకో. చెప్తారు గవర్నమెంట్, మోడీ చెప్తాడు. చెంబులు చెంబులు వచ్చాడు. గుడ్ బాయ్. చెంబులు వచ్చి చెంబులు ఉంచిన దోశనా షాయ్ లేక గిట్లుంది షాయ్ అట్టుకులేసిన కూడా దోశని షాయి నిన్నటి పాలు అవి అందుకే కొంచెం మళ్ళీ అది అట్టు తీయలే పాలింగ్ అట్టు తీయడానికి అది సమర్ ఉంది సమర్ బొమ్మలు చూస్తుండే బొమ్మలు చూస్తుండే. నేను చాయ్ తెచ్చుకున్నా. నేను ఒక రొట్టె మీద ఏంటి కారం ఉల్లిగడ్డ వేసుకొని వేయించుకున్నా చూపిస్తాను. అమ్మగాడు వస్తున్నా. అమ్మగాడు దీపం పెట్టిన ఈరోజు సాటర్డే. ఈరోజు అప్లోడ్ అవుతుంది ఆల్రెడీ. అటుకులు దోశ ఒకటే దాంట్లో వేసిన మొత్తం. ఏదైతే కానీ తినుడు నాన్న కెమెరా తీసాక మాట్లాడుతుండే. అయితే అవి ఏం చేయనట 22 తారీఖు రోజు దీపం పెట్టి ఆడికి అయోధ్యకు ఒకళ్ళు పోము కాబట్టి అందరూ రష్ బాగా మంది అవుతారని చెప్పి ప్రతి ఒక్క ఇంటి మీద ఒక దీపం పెట్టమని చెప్పిండట మోడీ 22 తారీఖు రోజు. అయితే ఇది బాగా ఒక దోశ ఇచ్చింది కదా, నేను నాకు ఒక దోశ ఉంచుకున్నా. ఇది అల్పముట్టని నేను లేచిన అనమాట. దీంట్లో ఏంటంటే సన్నం వేసి కొంచెం కారం ఉప్పు ఉల్లిగడ్డలు కోసేసేసిన. ఇక కొంచెం వేడి పెట్టిన దీన్ని మొత్తం ఇట్లా అనుకుంటా అంచులు ఒత్తుకుంటా. ఇది ఆల్రెడీ ఒకసారి నేను ఇంట్లో తీసిన కాబట్టి ఈజీగా వెళ్తుంది. అంటే కొంచెం మత్తుకుంది నా దోశ. ఇప్పుడు నేను తింటుంది. నాకు చాలా వేసుకోద్ది దోశ. మంచిగా కాకరకాయలు కోసుకొని ఇప్పుడు నూనెలో ఫ్రై చేస్తావా? ఎట్లా? నూనెలో ఫ్రై చేస్తా. కూర ఫ్రై కాదు, నూనెలో ఫ్రై. బజ్జీలు వేసినట్టు. కొందరైతే అక్క చాపింగ్ బోర్డు తీసుకోక అని అన్నారు. కానీ నాకు ఎక్కువ ఇలిపిడితోనే అలవాటు. ఎప్పుడన్నా ఒకసారి పోతుంది కూడా కట్ చేసేవారు. నేను ఎక్కువ నాకు ఇలిపిడితోనే మంచిగా అనిపిస్తుంది. చాక్తం కోసం మంచిగా అనిపిస్తుంది కాబట్టి నేను కొనుక్కోలేదు. అది ఏమో చూడాలి తర్వాత. మనం బాగా అయింది. అయ్యేదాకా ఉంటుందండి. చల్లా చలి పెట్టింది ఎండ, అందుకే ఎండ కూర్చుంది ఇలా. చేస్తున్నాను ఇంకొకరు. ఈ ముక్కుట్లో చెప్తున్నా మళ్ళీ ఇంకోసారి. ఈ ముక్కుట్లో మంచిగా అనిపిస్తుంది వంట కూడా. ఎప్పుడైనా కర్రీ వండి టేస్ట్ అవుతుంది. ఇంకోటి ఏంటంటే తొందరగా అవుతుంది. ఇప్పుడు ఇట్లా ఫ్రై చేసేటి అయితే ఈజీ అవుతుంది అనమాట. గ్యాస్ వేస్ట్ కాదు. అది తొడ్డు ఉంటాయి. అందుకోసమనే మీరు ఏమన్నా నిర్ణయిస్తున్నాను నేను. ఇంకోటి నల్ల ముక్కు ఉంటుంది వేరేది. ఆ ముక్కుడు తెచ్చుకోవాలి. నల్ల ముక్కుడు బ్లాక్ కలర్. ఏంటిది కాకరకాయ కంటే మిర్చి ఇట్లా వేసి ఏంటిది ఇంకా కొత్తిమీర ఇట్లా వేసి ఫ్రై చేసిన ఉత్త ఇట్లా తాలింపు పెట్టిన అనమాట. ఇప్పుడు అక్కడ ఫ్రై చేసిన దాన్ని ఏం చేసిన అంటే మళ్ళీ కొంచెం నూనె వేసి జీలకర్ర ఆవాలు మిరపకాయలు కొత్తిమీర కొంచెం అల్మిల్లిగడ్డ వేసి ఫ్రై చేసినాక ఇది గోలిచ్చి నెల వేసి కొంచెం ఇట్లా తాలింపు లెక్క చేసిన. టేస్ట్ ఎట్లుంటుందో చూడాలి ఫస్ట్ టైం ఇట్లా వేయడము. తర్వాత ఇది తొక్కు నిన్నటిదే కూర ఉండలు వేయాల. ఇది పెరుగు
జీలకర్ర పడ్డది అంతే. అన్నం అన్నం ఎట్లా చేస్తాడా చాలు. నేను వీటి ఒకసారి అటుకొచ్చారు వేసుకుంటా. ములక్కాయలు ఉన్నాయి, ములక్కాయ చారు రేపు చేయాలి. రేపు సండే మరి ఏమైనా వేస్తాడో లేదంటే చారు చేస్తా. లేకపోతే షాప్కి పోతాడు అయినా పొద్దున వేస్తాం ములక్కాయ చారు. వెరైటీ టేస్ట్ ఉంది మంచిగా. సిట్ బాగుంది, సిట్. టేస్ట్ బాగుంది. పవన్కి కొంచెం దగ్గు లేచింది, కొంచెం బాగా దగ్గు లేచింది, సర్ది బాగా అయింది. అందుకే మేము పొద్దున్న లేవు. మొన్న న్యూ ఇయర్ రోజు ఫస్ట్ పొద్దున్న లేచినాము. అంతకుముందు రోజు కూడా అంటే పొద్దున్న లేచినాం చల్లగా. ఆ చల్ల వాతావరణానికి ఏమో జరగగా మొత్తం జలుబైంది బాగా. ఇది కాకరకాయ అయితే కొత్తగానే మంచిగా ఉంది. మళ్ళీ నెక్స్ట్ టైం వీడియో ఫుల్ వీడియో పెడతా. కాకరకాయ నేను తోడు చేయలేదు. కొన్ని ఉంటాయో కొంచెం ఉంటాయి, కొన్ని అయితే మొత్తానికి ఉండేది కదా. ఇది ఉందా? కెమెరాని చూస్తే కెమెరా మీద కోపమా, నా మీద కోపమా? బాయ్.